హాయ్ అండి. వెల్కమ్ టు మినీ వ్లాగ్. ఈరోజు మా బాబు కోసం లంచ్‌కి అయితే బీట్రూట్ రైస్ అయితే చేశాను. ఫస్ట్ అయితే 1 కప్ రైస్ అయితే తీసుకొని దాన్ని బాగా 2, 3 టైమ్స్ అయితే వాష్ చేసేయాలండి. వాష్ చేసేసాక దాన్ని ఇప్పుడైతే స్మాల్ సైజ్ బీట్రూట్ తీసుకోవాలి. బీట్రూట్ తీసుకొని దాన్ని బాగా పీల్ చేయాలి. పీల్ చేసేసాక దాన్ని పీసెస్ కింద కట్ చేసుకోవాలండి. కట్ చేసేసుకున్నాక ఇప్పుడు ఆల్రెడీ వాష్ చేసిన దాంట్లో బీట్రూట్ అనేది వేసేయాలి. నేను ఆల్రెడీ ఇక్కడ బీట్రూట్ అనేది వాష్ చేసేసాను. అండ్ తర్వాత ఇక్కడ మనం ఒక 3 to 4 గ్లాసెస్ వాటర్ అనేది వేయాలి, ఎందుకంటే బీట్రూట్ బాగా ఉడకాలి కదా. సో అందుకనమాట. తర్వాత దాన్ని మూత పెట్టేసి వచ్చాక ఓపెన్ చేయాలన్నమాట. చూసారు కదా ఎంత బాగా కుక్ అయిందో. మా బేబీకి ఇప్పుడు 10th మంత్ కాబట్టి నేనైతే స్మాష్ చేసి పెట్టేస్తున్నాను. టీత్ ఉంది కాబట్టి చిన్న చిన్న ముక్కలు ఉన్నా పర్వాలేదు. అదే 6 months బేబీకి అయితే మీరు గ్రైండ్ చేసి ఇవ్వాలి ప్యూరీ కింద. అండ్ ఫైనల్గా నేను ఒక బౌల్లోకి తీసుకొని మా బేబీకి అయితే తినిపించేసాను. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్.